కార్యక్రమాన్ని నడిపేదానికి మన జిల్లా కార్యవర్గ సభ్యులు మోహన్ రావు గారిని అధ్యక్షత వహించి కార్యక్రమం నడపవలసిందిగా కోరుతూ చేయాలి. మున్సిపల్ వర్కర్స్ సంబంధించినటువంటి నెల్లూరు కార్పొరేషన్ పెరిగిన దానికి తగ్గట్టు కార్మికులను పెంచలేదు. కార్మికులు పెంచి పని భారాన్ని తగ్గించాలి. వాళ్ళకి ప్రజల సౌకర్యాలు కల్పించాలి. ప్రజల మీద గత 13 సంవత్సరాలు బ్యారేజ్ కానీ అదేవిధంగా సంఘం బ్యారేజ్ వెంటనే పూర్తి చేయాలని అదే పరిష్కరించాలి ప్రజా సమస్యలను వెంటనే పరిష్కరించాలి ప్రజా సమస్యలను వెంటనే పరిష్కరించాలి జిల్లాలోని ప్రజా సమస్యలను వెంటనే కొనుగోలు చేసి రాష్ట్ర వ్యాప్తంగా సిపిఎం పార్టీ ఆధ్వర్యంలో అన్ని జిల్లాల్లో కలెక్టర్ ఆఫీసుల దగ్గర ధర్నాలు నిర్వహిస్తున్నారు. కారణం ఏంటంటే సిపిఎం పార్టీ కార్యకర్తలు అన్ని జిల్లాల్లో, నెల్లూరు జిల్లాలో కూడా ప్రతి గ్రామంలో ఇంటింటికి పోయి సమాచారం వాళ్ళ యొక్క సమస్యలు తెలియజేశారు. ఆ సమస్యలు అనేకం ఈ రాష్ట్ర ప్రభుత్వం పరిష్కారం చేయలేకపోతుంది. కేంద్ర ప్రభుత్వం ఏది చెప్తే అది తూచా తప్పకుండా ఈ రాష్ట్ర ప్రభుత్వం అమలు చేస్తుంది. ఏదైతే కేంద్ర ప్రభుత్వం పట్టణ సంస్కరణలు కానీ విద్యుత్ సంస్కరణలు ప్రవేశపెట్టి వాటిని ఇంప్లిమెంట్ చేసేదానికి బీజేపీ పరిపాలించే రాష్ట్రాల్లో కూడా కాకపోయినా ఇక్కడ వైఎస్ఆర్సీపీ ప్రభుత్వం వాటిని అమలుపరుస్తుంది. ప్రధానంగా చెత్త పన్నును రద్దు చేయాలని మేము డిమాండ్ చేస్తున్నాం. అదేవిధంగా మున్సిపల్ కార్మికులకి పట్టణం ఉన్నటువంటి గతంలో ఉండేటువంటి దానికన్నా ఈరోజు కార్పొరేషన్ పెరిగింది. దానికి తగ్గట్టు కార్మికులు లేరు. కార్మికులను పెంచాలి, వాళ్ళకి హెల్త్ అలవెన్స్ ఇవ్వాలి, వాళ్ళని పర్మనెంట్ చేయాలి. ఆ పద్ధతుల్లోనే రైతాంగం అనేక సంక్షోభంలోకి పోతుంది. సోమస్సుల్లో నీళ్లున్నా కానీ ఈరోజు పంటలు వేసేదానికి రైతులు సిద్ధంగా లేక హాలిడే ప్రకటించారు. ఎందువల్ల ధాన్యానికి గిట్టుబాటు ధర లేక, ఒకవేళ కొనుగోలు చేసిన వాటికి ఇప్పటికి కూడా డబ్బులు ఇవ్వకపోవటం కానీ, మోటార్లకి మీటర్లు పెట్టే విధానం రాష్ట్ర ప్రభుత్వం వెనక్కి తీసుకోవాలి. అదే పద్ధతుల్లో సోమేసల హై లెవెల్ కెనాల్ వెంటనే పూర్తి చేసి ఆ ప్రాంతంలో మెట్ట ప్రాంతంలో రైతాంగానికి ఉపయోగపడేటట్టు ఉండాలి. మెట్ట ప్రాంతంలో ఉండేటువంటి అనేక ఉపాధి లేక వాళ్ళందరూ ఇతర జిల్లాలకి, ఇతర రాష్ట్రాలకు పోతున్నారు. పరిశ్రమలు ఏర్పాటు చేసి ఉపాధి కల్పించాల్సిన మెట్ట ప్రాంతాల్లో మనం ఉదయగిరి ఆ ప్రాంతాల్లో చూస్తే తెలుస్తుంది. అందువల్ల ఇలాంటి సమస్యలు అనేకం. విద్యుత్ బిల్లులు పెంచిన కారణంగా రేషన్ కార్డులు కానీ పెన్షన్లు రద్దు చేస్తున్నారు. చెత్త పన్ను కార్పొరేషన్ అధికారులు ఒత్తిడి చేస్తున్నారు. చెత్త పన్ను కట్టబడలేదని సిపిఎం పార్టీగా మేము చెప్తున్నాం. అదేవిధంగా ఈ రేషన్ కార్డులు కానీ పెన్షన్లు కానీ అర్హులైనటువంటి వాళ్ళందరికీ పట్టాలు ఇవన్నీ కూడా ఇవ్వాలనేటువంటిది మేము ఈ సందర్భంగా తెలియజేస్తున్నాం. ఈ సమస్యలు ఈ జిల్లాలో వచ్చినటువంటి అనేక సమస్యలు ఉన్నాయి. ఇవన్నీ కూడా కలెక్టర్ దృష్టికి తీసుకోబోతాం. పరిష్కారం కాకపోతే ప్రతి మండలంలో కూడా మళ్ళీ దీన్ని కొనసాగింపు చేస్తాం. సమస్యల పరిష్కారం అయ్యాక రాష్ట్ర ప్రభుత్వం, కేంద్ర ప్రభుత్వం యొక్క మెడలు వంచి ప్రజల యొక్క సమస్యల పరిష్కారం అయ్యాక పోరాడుతామని ఈ సందర్భంగా తెలియజేస్తాం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి.